있는 빅피처 윤태아입니다. 반갑습니다. 여러분, 자전거 타고 결승선까지 찍고 잘 돌아오셨어요? 건강도 이렇게 챙기시고 너무 존경스럽습니다. 오늘 즐거울 준비 되셨나요? 아침부터 이렇게 열심히 운동하시고 또 음악으로도 즐기셔야죠? 좋아요. 우리 팬분들도 이렇게 좋은 공연 있다고 해서 찾아와 주셔서 너무 감사드리고요. 고령 국민분들도 오늘 즐거운 시간 보냈으면 좋겠습니다. 자, 제 노래 찍고 들려드렸고요. 조사하면 다 나온다도 들려드릴 예정이에요. 요즘 전국 방방 곳곳으로 조사하고 다니고 있는데요. 어떤 조사를 또 해볼지 고령에서 출발해 볼까요? 출발! 음악 큐! 아유, 조사하면 다 나온다로 활동한 지도 한 1년 정도 된 것 같아요. 근데 반응이 또 오고 있고 히트곡으로 좀 해보려고 하는데 여러분들 괜찮으세요? 정말 다사다난했던 2024년이었죠? 여러분들 마무리 잘 하시고요. 늘 건강하셨으면 좋겠는 마음 담아서 제가 노래 들려드릴 텐데요. 내장산 어떠세요? 가을에 정말 좋죠. 그렇지만 우리 경북에서는 가야산이 또 어떤 산이 좋죠? 팔공산? 산이 좋은 게 너무 많지만 우리 고령이랑 제일 가까운 가야산으로 한번 바꿔서 불러보겠습니다. 자, 내장산 음악 큐!
밤새도 둥지를 찾아 날개를 접는다. 가을이 물들면 해기 남은 지면에 찾아올까나 어느 공원에 나를 찾아올까나 가야 산으로. 복 많이 받으세요, 남녀바람 깊어지면 내 마음도 깊어만 간다. 법당앞 뱃돌이에 새하얀 고무신 깊어가는 가을 마음 속에 사연이 있나 서리서리 눈물이 있나. 대장사 쇠국소리 밤새도 둥지를 찾아 날개를 접는다. 가을이 물들면 해기 남은 지면에 찾아올까나 어느 공원에 나를 찾아올까나 가야 산으로. 감사합니다. 고맙습니다. 앵콜이에요. 고맙습니다. 가을에 진짜 요 노래 하나 불러보고 싶었고요. 이번 연도에 요 노래 처음 불러봐요. 제가 선곡을 늘 그때그때 다른 걸 들려드리고 싶어가지고 바로바로 정하는데 괜찮았나요? 좋아요. 여러분 산도 많이 타시고 자전거도 많이 타시고 늘 건강하시길 바라겠습니다. 복 가득 받으세요. 고맙습니다. 자, 그러면 메들리 한 곡 할까요? 메들리 좋아요. 메들리로 신나게 즐길 준비 되셨나요? 어머, 안 되신 것 같아요. 안 되신 것 같아요. 밥 식사 안 하셨죠? 밥 안 먹었어. 어떡해. 이렇게 즐기고 오뎅만 먹었어. 이렇게 즐기고 식사를 딱 맛있게 하면 얼마나 개운하게요. 자, 준비되셨죠? 어휴, 좋아요. 자, 음악 큐. 자, 동천아 연정부터 아시는 분들 같이 불러주세요. 손대면 억하고 터질 것만 같은 그대 동성화로 부르니
허무한 맹세였나. 천년이 내리는 날 한동역 앞에서 만나자고 약속한 사람. 새벽부터 오는 눈이 무릎까지 덮는데 안 오는 건지 못 오는 건지 오지 않는 사람아 기다리는 내 마음만 놓고 걷는다. 기적 소리 그 어진 밤에 기다리는 내 마음만 놓고 걷는다. 밤이 깊은 한동역에서 감사합니다. 아이고, 앵콜이에요. 그렇죠. 앵콜입니까? 자, 그럼 앵콜을 박자에 맞춰서 앵콜! 앵콜! 감사합니다. 여러분 오늘 저와 함께해서 즐거우셨나요? 감사합니다. 전 이제 리니어나 옥수수밭 옆에 당신을 묻고도 잔잔하게 들려드리면 좋은데 다음에 꼭 그런 노래 들려드리고 오늘은 신나게 여러분들과 즐겨보았는데요. 마지막 노래로 둥지로 더 신나게 즐겨보고요. 여러분들 마음에 오래 남았으면 좋겠습니다. 이번 연도 마무리 잘 하시고요. 내년 못 만날 수도 있으니까 또 고령에 또 12월 달에 오면 좋은데 못 올 수 있으니까 새해 복 많이 받으시고 건강하세요. 오라고요? 불러주셔요. 오지 좀 이렇게 써봐요. 알겠죠? 여러분 다음에 또 봬요. 자, 둥지 고령에서 둥지를 한번 틀어볼까나요? 음악 큐. 채워주고 싶어 내 인생을 전부 주고 싶어
고맙습니다. 윤태화 씨였어요.